గురకను అస్సలు నిర్లక్ష్యం చేయొద్దు. గురక దేనికి సంకేతం అంటే మెదడుకు సరిపడా ఆక్సిజన్ అందకపోవటం, ఊపిరితిత్తులు పూర్తి స్థాయిలో పనిచేయకపోవడం, నాణ్యమైన నిద్ర లేకపోవడం. గురక సమస్యను నిర్లక్ష్యం చేస్తే ఒత్తిడి హార్మోన్లు పెరుగుతాయి, రక్తపోటు అధికమవుతుంది, శరీర బరువు పెరుగుతుంది. శ్రద్ధే కటియార్. వైద్యులు చెప్తున్నటువంటి మాట సారాంశం ఏంటంటే గురకను అస్సలు ఈజీగా తీసుకోవద్దు. మెదడుకు సరైనటువంటి ఆక్సిజన్ అందకపోవడానికి యొక్క గురక కారణం. అదేవిధంగా సరైనటువంటి నిద్ర లేకపోవడం కూడా అనేటువంటిది ఉంటుంది. మరి తప్పకుండా ఈ యొక్క గురక విషయంలో ఈజీగా తీసుకోవద్దని చెప్పేసి వైద్యులు హెచ్చరిస్తున్నటువంటి విషయం. అందరూ కూడా ఆరోగ్యం పైన శ్రద్ధ తీసుకోవాల్సిన అవసరం ఎంతైనా ఉందని చెప్పి